โอ้ ฝนตกลงมาแล้วพี่น้อง พูนเป็นเส้นเลยครับ มาสามเขาครับผม ธรรมดาครับพี่น้อง มันก็มีเขางาม เขาบ่งามเนาะครับเนาะ หว่านทันกับหว่านบ่ทันเนาะ ดีกับเพี้ย มันก็อยู่คู่กันแหละครับผม มีดีมีเพี้ย มีซั่วแหน่เป็นธรรมดาเนาะครับเนาะ พี่น้องทุกผู้ทุกท่านครับผม สวัสดีครับ อยู่ดีมีแฮงทุกผู้ทุกท่านกับบ่าวน้องวัชกรซอยจิตครับผม ศึกสามเขาครับผม หลังจากดำนาเสร็จ ก็มาสามเขา โอ้ สิลงสิเหลือบักหอยบ่น้อ นี่ครับ เป็นเวิงเลย เป็นเวิง ฝนหนาสิอ้อมทีบครับผมพี่น้องทุกผู้ท่าน โอ้ มาใส่ จูดกระแทกกับบ่ไหม้ครับ โอ้ย จูดหญ้าคากับบ่ไหม้ครับพี่น้องผม แย่เลย เบิ่งตัวนี้ครับ ป๊าบ อู้ เขาม่วนเขาใหญ่ก็อยู่ทางพุ้นแล้วเนาะครับเนาะพี่น้องเนาะ ไปครับ เฮาก็แค่ส่ำนี้หนึ่ง มันบ่พอข้าวหรอกครับผม เขาขี่รถผ่านมา เขาได้โอกาสเทื่อ พวกเขาหว่านต้มหว่านได้หลังนะครับผม เขาได้โอกาส ก็ว่า โอ้ ลาวหนองเฮ็ดหยังน้อ ลาวหนอง ลาวหนองเฮ็ดหยังน้อ ผมก็สิรอเบิ่งครับผมว่าเขาเวลามันเกิดมันจะเป็นจั่งใด นี่ สามเขาสามอิหยังตะพึดตะพือ สู้กันต่อไป ไปดูข้าวใหญ่พี่น้อง ตัวนี้ก็ม่วนเขาใหญ่ครับผม กาหมดนี่ก็ดำไปถอนอยู่สวนเกษตรครับผม นี่แหละครับผม ลาวหนองเฮ็ดหยังน้อ เขาว่า คันได้โอกาสเทื่อ เพราะว่าสองแปลงนี่หว่านบ่ทันครับผม ตายจังเครียด น้ำสาก็เริ่มเต็มสาแล้วพี่น้องผม แต่ว่าผมสิไปทันฝนบ่ขนาดแหละ โอ้ย ขาก็เจ็บเป็นฝี เป็นฝี เป็นฝ้า ใช้เบต้าสิคะ โอ้ย น่า อยากใส่เบ็ดเด้พี่น้องเอ้ย พี่น้อง บองประโอนกรุบกรุบคะเนีย มองเห็นน้องนางข้างเถียงนาน้อย อ้ายก็จอบลอยไปเบิ่ง แทบล้มเทิงยืน โอ้ เจ้านั้นหันมามีเดือย แก้เครียดครับผม พี่น้องทุกผู้ท่านครับผม ก็เหลือแปลงนี้ก็แล้วแล้วนะครับเนาะ แปลงนี้ก็แล้วแล้ว ก็เหลือแต่แปลงนี้ สู้กันต่อไปนัดหนึ่ง ยังไม่ตายก็ต้องสู้กันต่อไปสิจ๊ะ อย่าไปซีเรียส แม่นบ่พี่น้องผม เราจะคืนแผ่นดินโดยธรรม เราจะคืนอิสรภาพให้พี่น้องประชาชน จวดจาด ใบแก้ว ชีวิตลำเค็ญ จำเป็นต้องไปเรียนวิชา พ่อแม่ให้ค่าเทอมมา ก็เอาไปเลี้ยงหมู่เลี้ยงพวกหมด พอตกวันจันทร์ แนมหน้ากลืนน้ำลายจวดจวด เห็นเขากินก๋วยเตี๋ยวอ้าง ส่วนเฮานั้นก็พาเพื่อนและทีมงาน ซื้อมาม่าห่อหนึ่ง เอาไปต้มซดน้ำ หุงข้าวเต็มหม้อ แค่นี้ก็อิ่มเหลือหลาย เว้าไปแล้วก็อยากหัว เงินที่แม่ส่งเล่าเรียน ซื้อมาม่าได้เป็นสิบๆ ลัง โอ้ แม่งามคำ ขอจงจำไว้ อย่ามีผัวจั่งซี้เด้อ เอาพี่น้องครับผม อยู่ดีมีแฮงครับผม เอาอยู่ดีมีแฮงนะครับพี่น้องเนาะ บ่าวน้องก็หลอนไปเรื่อยครับ เรื่อยเปื่อย ถ้าผมตัดยูคาขายครับผม ตันละพันละมั้ง น้ำมันแพงครับผมเนาะครับเนาะ พี่น้องเนาะ ไปครับผม ลูกน้องหลาย ชีวิตต้องสู้ต่อกันต่อไปครับผม นับต้นเอาเลย ต้นละ 80 บาท จะเฉลี่ยกำไรไปครับ เขาขี่รถผ่านทางนี้มา เขาว่า ลาวน้องเฮ็ดหยังไว้นี่ เขาว่า บ่เกินมื้อดอกแล้วครับ มันก็มีทั้งเพลี้ย มีทั้งดีทั้งเพลี้ยนะครับเนาะ เออ นี่ตัวนี้ก็พอเบิ่งได้อยู่ สามเสร็จเรียบร้อยแล้ว สู้กันต่อไป บอกหอยโข่ง โอ้ย ฟ้าเหลื่อมครับผม แค่นี้กันเด้อ มาเบิ่งทางพี้แล้ว ญาติพี่น้องที่ขี่ผ่านไปผ่านมาทางนี้ เพิ่นก็โศกเศร้าแทน แต่บ่าวน้องนี่บ่โศกเศร้าเลยครับผม มื้อเดียวแล้วครับ ซ่ำนี่ สู้กันต่อไปครับผม โอ้ย ฝนสิตกแล้วพี่น้อง ตึบตับตึบตับมาเลยครับผม เบิ่งว่าทันบ่ เฮาต้องฟ้าวแล่นเนาะพี่น้องเนาะ แล้วก็ได้เบิ่งเขาไปในทางนำครับ ทางนี้เนาะ กระเป๋าเดินทาง วิ่งไปเถิดเจ้านกน้อย ดูน่าชัง นกใดมันถูกวิ่งได้ มันก็บินเอาเลยเนาะ แม่นบ่พี่น้อง ลมมาครับ ลมมาก็แรง แรง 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 แรงจริงๆ แรงสังได้ เขาก็พอเบิ่งได้เนาะครับเนาะ แต่ของเฮามันก็งามหลายหม่องอะได๋ บ่แม่นว่าขี้ร้ายมันเดียว มืดตึบมาแล้ว พบกับฝนที่ตกห่ำ เปียกห่ำคนแล้ว บัดนี้พี่น้องเอ้ย ห่ำแม่งเป็นหวัดทุกมื้ออยู่ โอ้ย เป็นโควิดยังบ่พอ ยังเป็นห่ำเป็นหวัดอีก แย่ที่สุด บ่าวน้องก็คลายเครียดไป ให้พี่น้องได้มีความสุขไป เพื่ออยากฟังเนาะครับเนาะ พี่น้องเนาะ เขาบ่มีราคาก็สู้เอากันไป อย่าให้ที่มันว่างครับผม ดีกว่างอมืองอเท้าอยู่ซื่อๆ เอ้ย เราจะสู้จนสุดใจละ เพื่อพี่น้อง เราจะสู้ขาดใจดิ้น เออ มืดตึ๊ดตื้อมาเลยนะจ๊ะ ทางนี้น้ำท่วมไหม เต็มห้วยพอ โอ้ เต็มห้วยแล้วตอนนี้ ออกแล้ว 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 น้ำแตกแล้วพี่น้องครับ น้ำแตกแล้ว ขันหมากมาแล้ว คืนกลับมาสู่รังรักเรา พี่นั้นต้องทำงานหนัก เพื่อไปให้แม่เรา ไก่ไข่เด้อครับ ว้าย ไปทางนี้ฝนตกห่ำ ออกมาทางพี้ทันบ่น้อ เอาพี่น้องทันบ่น้อครับผม เดี๋ยวปิดไอ้โหมดเครื่องบินก่อนครับผม มันสิลอยได้ครับ ฟ้าเหลื่อมฟ้าฮ้องแล้วครับผมเนาะ พี่น้องเนาะ ทางมุ่งหน้าเข้าสู่บ้านตะเคียนครับผม บ่าวน้องวัชกรสร้อยจิตก็กำลังเดินทางไป เพื่อที่จะไปหาเมีย ถามว่าวันนี้พร้อมไหม บ่แม่นว่าพร้อมไหมนะครับผม พร้อมกินข้าวด้วยกันหรือยัง บ่แม่นว่าพร้อมเซิงเด้อครับพี่น้องครับ เอาครับพี่น้อง เดี๋ยวผมจอดปิดโหมดเครื่องบินนะครับผม ฟ้าฮ้องนะครับเนาะพี่น้อง แค่นั้นก็ฝากติดตามผลงาน ฝากกดไลค์กดแชร์ครับผม เบิ่งว่าเหลื่อมพับๆ พ่อน้องได้เห็ดผึ้งขมมาบักหลายครับผม นี่ๆๆ แต่ขากล้องมันยาวครับ เดี๋ยวตอนจอดจั่งเปิดให้เบิ่งครับ ได้อยู่ในเหง้ายูคาล่ะครับผมพี่น้อง วันนี้ก็ว่าสิไปต้มเอาน้ำมันออกจากน้ำหนึ่ง เฮ็ดจั่งใดกินดีครับผม หรือว่าสิก้อยดีครับผม หาปลายูคาข้างหน้าก็มีครับ จำสิคอย จำสิคอย จำสิคอยแปลว่าหยังพี่น้อง บ้านผมบอกว่า หากินกล้อยครับผม หากินก้อย ก้อยกับอะไรนะครับเนาะ เออ นักเรียนเอ้ย โอ้โห ยอดรักยอดดวงใจ จะทำยังไง สิได้ผัวนางฟ้าขี้เหม็นมาเชยชม แม่นบ่พี่น้อง โอ้ย เราเด้อ เนี่ย นี่อยู่ข้างหน้าแล้วครับผม พี่น้องทุกท่านครับผม เอาอย่าถือสาบ่าวน้องนะครับเด้อ บ่าวน้องเป็นบาปเป็นโมงครับผม ก็อย่าว่ากันเด้อครับเด้อ เบิ่งแยงกันอยู่เนาะพี่น้องเนาะ เนี่ย หม่องเก่าพู้นครับผม ข้างหน้า บ่แม่นหม่องนี้เด้ พู้น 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 หม่องโค้งๆ แต่ว่ามันจะมีไหม เฮ็ดแนวนี้แหละ เออ พี่น้อง หม่องใดเขาฉีดยาฆ่าหญ้านี่ เขาเก็บไปมันเป็นหยังบ่ครับ ไอ้สำหรับเห็ดผึ้งขมนะครับ มันสิเฮ็ดให้เสียสุขภาพบ่ มีผลข้างเคียงต่อร่างกายเฮาบ่ครับผมเนาะ เดี๋ยวว่าน้องก็จอดเบิ่ง อ่ะ นี่ตัวนี้ นี่ครับผม นี่ต้นนี้ที่ป้าน้องได้ครับ นี่นะ นี่เด้อ เห็ดผึ้งขมครับ นี่ ได้หลายอยู่ แต่ว่าต้นนี้แม่นบ่ทันได้ โอ้ พระเจ้าช่วย กล้วยทอด นี่แม่นแล้วครับผม เดี๋ยวว่าน้องจะตั้งกล้องให้เบิ่ง โอ้ มีหลายอยู่ โอ้ย ฟ้าเหลื่อมพี่น้อง ฟ้าเหลื่อม นี่ต้นนี้ก็แม่นครับ นี่ครับ พี่น้อง เอาครับพี่น้อง แค่นี้ก็ได้ครับพี่น้อง ปลาลงแล้วครับผม นี่ครับ ผ่านมา 2 ปี ที่เธอขายงัวเล่นไพ่ จนบ่มีอีหยังเหลือ แต่มาตอนนี้ เธอ ปะหำหล่อนจอน โอ้ยเอ้ย แก้วงามอ่อน หัวของเธอ โอ้ ฝายขาด ฝายตัวนี้ขาดพี่น้องผม ไอ้โง่ขวางคลองอีกแล้ว เวลามันจะได้ผุดได้เกิดไหมล่ะ เฮ้ย คุณเธอ รักของเรา เดี๋ยวจบ ลงที่เตียงนอน อ้อมแขน โอ้ย ลำบากเนาะพี่น้องเนาะ เมื่อย ร้องเพลงกันทั่วทีปทั่วแดน เอ้ย แก้คง แก้เบียร์ดีกว่า บ่แก้เครียดหรอกพี่น้อง ว่าซั่นนี่ เห็ดปวกออกบ่เนาะ พอดีนี่ปีที่แล้ว โอ้ย พี่น้อง เออ มันสิมีวันหนึ่งครับผม ที่มันออกครับผม เห็ดผึ้งขม ฟ้าในคืนฝนพรำ ตอกย้ำเอาคำสัญญา รักที่เธอให้ เขาบอกว่าให้เก็บใบกะเพราไปเนี่ย พอดีเอาในสวนเซียรอนี่แหละ สวนเซียรอมีบ่ดอ มีบ่ดอ บ่มีพอต้นเลย ดับแนวแล้วครับ ใบกะเพรามันถืกฝนบ่ได้ นี่ก็มีแต่อยู่นาพู้นแหละนะพี่น้องเนาะ โอ้โห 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 อะเล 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 โอ้โห อ่ะ ครับผม ขอบคุณหลายๆ ครับพี่น้องที่ติดตามผลงานครับผม อยู่ดีมีแฮงทุกผู้ทุกท่านครับผม ร่ำรวยร่ำรวย เงินทองไหลมาเทมาเด้อพี่น้องเด้อ